চাচা? কিতা রে বাবা? ইনো বইয়া ঝিমাইরা কেনে বা চাচা, কিতা অইছে? ভালা লাগে না রে বাবা, সংসারে অতটাও সুখ নাই। আর আমার চিন্তায় রাইত ঘুমাইতে পারি না। ওহো, চিন্তা রোগে পাইলিছে ই বেটারে। টেনশন আমার। টেনশন? ইখানে বেটা টেনশন? হ্যাঁ? দুখ লাগে। দুখ তো লাগবো, টেনশন ভিতরে দুখ লাগবো না নি? কিতা ব্যাপারটা কিতা? ব্যাপারটা রে বাবা, বুঝছো নি? কয়দিন থাকি আমার সর্দি আর খাওয়ানি। আর লগে খরচাপাতির দাম এমন বাড়ছে। বাজার করা। কিনিয়া খাওয়ার উপায় নাই। কিনিয়া খাওয়ার উপায় নাই। 500 টেকা বাজারো লইয়া গেলে বেগর তলাও পড়ে না। ওহো। মহা যন্ত্রণায় পাইলিছে। আরে বাবা, সংসার চালাইতাম। ও তো, গেঞ্জি উঞ্জি তো ছিড়ি গেছে। বাবা, গোসল করতাম। ডাকিরাম, আমি যাই আইগা। আসসালামু আলাইকুম। ওই বেটা, পড়িয়া মরবে বে।